अस्सलामुअलैकुम वरहमतुल्लाहि वबरकातुहू। नाजरीन, मैं आपका मेज़बान हाफिज़ मोहम्मद फसीहुद्दीन मेदक और आप देख रहे हैं मेदक फास्ट न्यूज़। आइए डालते हैं आज की खबर पर एक नज़र। कांग्रेस पार्टी के ज़िला सदर मिस्टर तिरुपति रेड्डी ने आज हवेली घनपुर मंडल के चोटलापल्ली, शक्कलपेट और तोगिट्टा गाँव का दौरा किया। इस मौके पर गाँव के किसानों से उन्होंने बात करते हुए उन्हें पेश आ रही मुश्किलात से वाकिफियत हासिल की। इस मौके पर उन्होंने बात करते हुए कहा कि बीआरएस हुकूमत ने आवाम के मुश्किलात को हल करने के बजाय तरक्यात के नाम पर करोड़ों रुपयों का गबन किया है। उन्होंने मजीद इल्ज़ाम आयद करते हुए कहा कि बीआरएस हुकूमत से आवाम पूरी तरीके से खुश नहीं है। उन्होंने बताया कि आवाम कांग्रेस पार्टी की हुक्मरानी चाहते हैं और कहा कि वो अगले इंतखाबात में बीआरएस पार्टी को सबक सिखाएंगे। उन्होंने कहा कि कालेश्वरम के नाम से लेकर कमीशनों के नाम पर लाखों करोड़ों की बदउनवानी बीआरएस हुकूमत ने की है। जब कांग्रेस पार्टी इख्तिदार में आएगी तो वो किसानों के 2 लाख के कर्ज को फौरी तौर पर माफ़ करेगी। मौजूदा पेंशन 2000 से 4000 रुपये कर दिया जाएगा। उन्होंने मजीद कहा कि अगर कांग्रेस हुकूमत आएगी तो गैस सिलेंडर की कीमत 500 रुपये कर दी जाएगी और धान की फसल की सपोर्ट प्राइस 2500 का इजाफा किया जाएगा। इस मौके पर उनके हमराह टीपीसीसी मेंबरान मामिनुल्लाह अंजनेलू, बीसी सेल के जिला सदर पाले राम चंद्र गौड़, एससी सेल के जिला सदर श्याम सुंदर, जिला यूथ कांग्रेस के सदर महेंद्र रेड्डी और दीगर लोग शरीक रहे। आइए इस सिलसिले में एक तफसीली रिपोर्ट आप हजरात के पेश खिदमत। 5 లక్షల రూపాయలు ఇస్తామని చెప్తుంది। ఇప్పుడు ఇంద్రమ్మ రాజ్యం అంటే మీరు చూసిరు కదా, వాళ్ళు చెప్తే తప్పరు। మీకు బ్యాంకులలో బాకీలు ఉన్నాయి, 2 లక్షల రూపాయలు రుణమాఫీ రావాలి। మీ ఆడలకు బతల ఎంత దూరం బ్యాంక్ మాఫీ అవుతుంది। ఆడవాళ్ళకి ఎంత దూరం పోయినా టికెట్ ఫ్రీ, బస్సు మొత్తం ఫ్రీ, ఎక్కడ తిరగచ్చు, అది ఫ్రీ। గ్యాస్ సిలిండర్ మళ్ళీ 500కే ఇస్తాం। 500 ఏదైతే పాలిస్తున్నాడు 500కే ఇస్తాం, మా దగ్గర కూడా 500కే ఇస్తాము। ఇంకోటి పెన్షన్ 4000 రూపాయలు, చదువుకున్న పౌరులకు కానీ పెద్దవాళ్ళకి కానీ వాళ్ళకి 4000 రూపాయలు పెన్షన్ ఉంది। ఇప్పుడు పెట్రోల్ డీజిల్ 100 రూపాయలు 120 రూపాయలు దాటిపోయినాయి। మళ్ళీ కాంగ్రెస్ గవర్నమెంట్ వస్తే 50 రూపాయలకు 60 రూపాయల కింద తెచ్చుండో మళ్ళీ అట్లా చేద్దామని చెప్పి ఇందిరామ్మ మన్మోహన్ రాహుల్ గాంధీ తెలుసు కదా, సోనియామ్మ తెలుసు కదా, వాళ్ళే చెప్పి ఊళ్ళలో మీరు చెప్పిరారి, మా అమ్మలక్కలకు మా ఆడళ్ళకి చెప్పిరారి, ఇబ్బంది పడకమందు 4 నెలలు అయితే అయిపోతుంది, ఎలక్షన్ వస్తుంది। వచ్చినప్పుడు మళ్ళీ పద్మచ్చి బతుకమ్మ ఆడగానే ఓట్లు వేయకూరి, కాయలు తీసుకొని ఓట్లు వేయకూరి। 4 నెలలు ఆగమ్మా, కాంగ్రెస్ గవర్నమెంట్ వస్తే 4 నెలలు ఆగితే 5 లక్షల రూపాయలు ఇస్తాం। బేస్మెంట్ కింద గోడల కింద ఇస్తాం కదా, కాంగ్రెస్ గవర్నమెంట్ బేస్మెంట్ కింద గోడల కింద ఇచ్చింది కదా, అట్లా 5 లక్షలు ఇస్తాం। వంద అయితే మేము ఉండదు, ఎక్కువనే రావాలి, ఎక్కువ రావాలి। 100 మనకు అది తక్కువ, 100 మనకు తక్కువ। చేయాలి చేయాలి ఇప్పుడు జనాలలో ఎట్లుంది ఏమంటారు, జనాలు రావాలంటారా లేదా? మేము రోజు కూర్చుంటాం కదా, ఉద్యోగాలు ఎటువై, డబుల్ బెడ్రూమ్ మీద ఎటువై, దళిత 3 ఎకరాల భూమి ఎటువై, ఇవన్నీ చెప్తాడు, మళ్ళీ ఓట్లు వేసుకుంటాడు। ఇప్పుడు నువ్వు ఇన్నేళ్ళు నువ్వేందుకు కాంగ్రెస్ లో చూసినావు, వాడు ఇందిరా మిల్లు ఇస్తామంటే ఇచ్చిరు, మాఫీ చేస్తామంటే చేసిరు, నమ్మాలి। ఎందుకంటే ఢిల్లీలో ఉంటుంది, ఇటు ఉంటుంది కాబట్టి సాధ్యమవుతుంది। ఇప్పుడు సంత దాగున్న వాళ్ళకు 5 లక్షల రూపాయలు ఇస్తామంటే కాంగ్రెస్ ఇచ్చిన ఇండ్లే సోనియా గాంధీ గారి నాయకత్వం, రేవంత్ రెడ్డి గారి